జరగట్లేదు అవి చిన్నది ఎన్ని ఉన్నాయి అన్న రెండే ఉన్నాయన్న ఇక్కడ ఇక్కడ రెండే ఉన్నది ఎటు ఒక టిప్లో లేదు అది గుడ్లు కూడా లేవనా ఇది సౌండ్ ఎవరు చేస్తారు సౌండ్ నా బయట మిషన్ వర్క్ అవుతుంది సౌండ్ అన్నా దాని వెనకాల వాడు ఉన్నాడు వాట్సాప్ పంపిస్తారు కదా ఎంత పెద్ద సైజ్ వీడియో వెళ్ళలేదు రే అది ఎందుకు స్టాప్ చేసుకో అన్న ఇవి స్టాప్ చేసుకోరు వీడియో అన్న బాగా గమనిస్తున్నావా వీడియో చూస్తున్నావా బాగా చూస్తున్నావా ఆ 4 కాల్ మధ్యన ఇంకో కాల్ ఉంది చూసావా 5 కాళ్ళు చూపిస్తానండి ఇది 3 అంటున్నారు బుర్ర కూడా కనిపించట్లేదు చూసావా అన్న ఫోటో తీయాలి